తిరుపతిలో చూడదగిన ప్రదేశాల్లో శిలాధారుడు ఒకటి. మేమైతే శిలాధారణం ఫస్ట్ టైం చూడటానికి వెళ్ళాము. ఇక్కడైతే కనిపించేది శిలాధారణం. తిరుపతి దర్శనం అయిన తర్వాత జనాలందరూ ఇక్కడికి కూడా చాలామంది వచ్చారు. చాలా బాగుంది చూడటానికి ఇక్కడ కూడా. ఇక్కడ కనిపించేవన్నీ కూడా దశావతారాలు. ఇక్కడ అన్ని దశావతార రూపాల్లో ఉన్నారు. ఇక్కడైతే కలర్ఫుల్గా ఒక ఉడుతుంది. ఇదైతే జనాలకి బాగా అలవాటైనట్టుంది. ఏదైనా పెడతారని చెప్పేసి అలా తిరుగుతూ ఉంది. మనుషుల దగ్గరికే వచ్చేస్తుంది. చేతులు పెడుతుంటే చేతులను కూడా పట్టుకోబోతుంది చక్కగా. కానీ అక్కడ ఎవరి దగ్గర ఏమి తీసుకురాలేదు ఏమి ఇవ్వటానికి. పట్టుకుంటుంటే పైకి వెళ్ళిపోతుంది, మళ్ళీ కిందకి వచ్చేస్తుంది చక్కగా. భలే ఉంది చూడటానికైతే. ఇక్కడైతే పక్షులు కూడా ఉన్నాయి. వీడైతే మా చిన్న కృష్ణుడు. అందుకే హాయ్ చెప్తున్నాడు. ఇవైతే కోళ్ళు, వెరైటీ కోళ్ళు ఉన్నాయి. ఇదైతే నెమిలి, చాలా బాగుంది.